해서 G68 150mAh짜리 G68 사운드 테스트 열어서 배터리를 넣어줍니다. 그리고 이걸 적어주죠. A1 그룹은 A부터 Y, 채널은 0부터 9까지 있습니다. 그룹은 A부터 Y부터 9가 있습니다. 역시 마이크에도 전원해주겠습니다. 그러면 채널은 A, A1, A1로 표시가 됩니다. 카메라로 보여드리겠습니다. 그러면 채널을 1번 채널 그룹은 A 그룹이 되겠습니다. 밑에 수신기도 채널은 A1 그룹은 1번 이렇게 했을 때 수신기 마이크 테스트가 되게 되겠습니다. 이거는 수신기를 통해서 카메라로 연결했고요. 카메라로 연결된 것은 이와 같이 XLR로 카메라를 연결해서 사운드를 체크하고 있습니다. A1 그룹 A1의
오디오가 들어올 때마다 옆에서 불이 깜빡깜빡 하고 있습니다. 그룹은 A부터 Y까지, 채널은 0부터 9까지 10개 채널. A부터 Y까지면은 이렇게 채널. 네, 요거 두 수를 조합하면 꽤 많은 수의 채널을 나눠서 사용할 수가 있는 것으로 확인됩니다. 따로 콘솔은 사용하지 않았고, 지금 캠코더에 바로 그 1번 채널에 플러스 20, ATT 플러스 20, 그 다음에 마이크, 그 다음에 볼륨 레벨은 70 정도의 크기로 수음을 받고 있습니다. 지금 보시면 말씀할 때마다, 이야기할 때마다 채널 1에서 레벨 게이지가 움직이는 것을 확인할 수 있습니다. 하나 둘 셋 넷 마이크 테스트, 하나 둘 셋 넷 마이크 테스트. 아까 말씀드렸던 것처럼 마이크 안쪽에서 얘는 채널과 그룹을 설정해 줄 수가 있습니다. 보시는 바와 같이 전원 버튼이 있고, 그 다음에 BSX2 그룹을 누르게 되면 A, 채널을 누르게 되면 1번. 네, 수신기와 동일한 A 1번이 되겠습니다. 여기 보면 길기 때문에 이렇게 강사가 마이크로 들고 할 때 팔을 많이 올리지 않아도 되는 장점이 있을 수 있겠습니다. 마이크를 시험합니다. 하나 둘 셋 넷, 하나 둘 셋 넷. 마이크를 시험합니다. 하나 둘 셋 넷, 하나 둘 셋 넷. 테스트. 하나 둘 셋 넷, 하나 둘 셋 넷, 하나 둘 셋 넷, 하나 둘 셋 넷. 마이크를 시험합니다. 하나 둘 셋 넷, 하나 둘 셋 넷. 마이크를 시험합니다. 하나 둘 셋 넷, 하나 둘 셋 넷. 체크. 하나 둘 셋 넷, 하나 둘 셋 넷.